নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আকৌ এটা নতুন ভিডিঅ'লৈ। আৰু বন্ধুসকল, এই যে জেমিনি গুগল জেমিনি এপ্লিকেশ্যনটো কিছুমানৰ মোবাইলত অট'মেটিকলি আহি গৈছে আৰু কিছুমানৰ মোবাইলত ডাউনলোড কৰিব লগা হৈছে। আৰু আচলতে এই জেমিনি এপ্লিকেশ্যনটো আপোনালোকে কি হয় জানেনে? এই এপ্লিকেশ্যনটো যদি মই দেখাব যাওঁ, ইয়াতে আপোনাৰ কিমান মানুহে ডাউনলোড কৰিছে জানেনে? এতিয়ালৈকে 5 কৰোৰৰ অধিক মানুহে এপ্লিকেশ্যনটো ডাউনলোড কৰিছে। আৰু কিছুমানে মোবাইলকেইটা আপডেট দিওঁতে অট'মেটিকলি মোবাইলটো আপডেট হোৱাৰ পিছত অট'মেটিক আহি গৈছে। আৰু কিছুমানে এতিয়া ডাউনলোড কৰি লৈছে, কাৰণ বহুত কামৰ বস্তু হয়। আৰু কি কাম কৰে দেখাই আছোঁ মই আপোনালোকক, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক, ঠিক আছে? তো বন্ধুসকল চাওক, ক'লোৱে মই এই কিছুমানৰ মোবাইলটো আপডেট দিয়াৰ পিছত অট'মেটিকলি আহি গৈছে আপডেট দিয়াৰ পিছত, আৰু কিছুমানে যাৰ দৰকাৰ হৈছে তেওঁলোকে কি কৰিছে, ডাউনলোড কৰি লৈছে এপ্লিকেশ্যনটো। এতিয়া মই ক'লোৱে ইয়াতে 5 কৰোৰৰ অধিক মানুহে ইয়াতে ডাউনলোড কৰিছে আৰু ৰেটিং দিছে 4.4 ৰেটিং দিয়া আছে, ঠিক আছে? তাৰপিছত আমি যদি এপ্লিকেশ্যনটো এতিয়া অ'পেন কৰোঁ, ইয়াতে অ'পেন কৰিলে ইয়াত আপোনাৰ কি কাম হ'ব, কি কাম হ'ব চাওক। ইয়াতে আপুনি যিকোনো, ঠিক আছে, ইয়াতে যিকোনো আপুনি প্ৰশ্ন যদি লিখি দিয়ে লগে লগে এনচাৰটো পাই যাব। যদি কিবা নাজানে, কিবা যদি জানিব লগা থাকে, ইয়াতে যি লিখি দিব এনচাৰটো দিব। আৰু নহ'লে ডাইৰেক্টলি আপোনালোকে ইয়াত কথা পাতিব পাৰিব। এই যে কোণাত লগটো আছে, ইয়াত যদি ক্লিক কৰি দিওঁ, ইয়াত মই সেইকাৰণে চাওক আপোনালোকক দেখুৱাবৰ কাৰণে ইয়াত কিছুমান অসমৰ বিষয়ে মই জিকে কুৱেশ্যন উলিয়াই লৈছোঁ। তেওঁলোকৰ লগত হিন্দীত বা ইংলিছত কথা পাতিব লাগিব, তেতিয়াহ'লে ৰিপ্লাই পাব, ঠিক আছে? মই হিন্দীত কথা পাতিম বাৰু। ইয়াতে মই ক্লিক কৰি দিওঁ, চাওক ইয়াতে ভইচ, ইয়াতে চাওক কথা পাতি আমি তেওঁলোকৰ লগত কথা পাতিম। हाय जेमिनी। नमस्ते, आप कैसे हैं? क्या मैं आपके लिए कुछ कर सकता हूँ? जी मैं ठीक हूँ। मैं आपसे कुछ सवाल पूछना चाहता हूँ, कुछ सवाल का जवाब चाहिए मुझे। ज्योमेट्री के बारे में आप क्या जानना चाहते हैं? मैं आपको आकारों, कोणों या किसी विशेष ज्योमेट्रिक अवधारणा के बारे में बता सकता हूँ। आसाम का प्रमुख लोकनृत्य कौन सा है? मुझे लगता है कि आप निर्धन कहना चाहते हैं। अगर ऐसा है तो मैं आपको बता दूं कि असम में कोई विशिष्ट प्रोमो कोड निर्धन नहीं है। प्रोमो कोड आमतौर पर कंपनियों या संगठनों द्वारा दिए जाते हैं, न कि राज्यों द्वारा। क्या आप किसी विशेष कंपनी या उत्पाद के बारे में बात कर रहे हैं? अगर हाँ, तो मुझे बताइए और मैं देख सकता हूँ कि क्या मैं कोई प्रासंगिक प्रोमो कोड ढूंढ सकता हूँ। आसाम की कोकिला के नाम से किसे जाना जाता था? असम की कोकिला के नाम से प्रसिद्ध गायिका भूपेन हजारिका को जाना जाता है। उनका जन्म असम में हुआ था और उन्होंने असमिया भाषा में कई लोकप्रिय गाने गाए हैं। असम राइफल की स्थापना किस वर्ष हुई थी? असम राइफल्स की स्थापना 1835 में हुई थी। यह भारत का सबसे पुराना अर्धसैनिक बल है। यह मूल रूप से ब्रिटिश काल के दौरान पूर्वोत्तर सीमा की रक्षा के लिए बनाया गया था। क्या आप असम राइफल्स के बारे में और जानना चाहते हैं? असम के पहले मुख्यमंत्री कौन थे? मुझे लगता है कि आप असम के पहले मुख्यमंत्री कौन थे पूछना चाहते हैं। जी। अगर ऐसा है तो जवाब है गोपीनाथ बोरदोलोई। उन्हें असम का बिस्मार्क भी कहा जाता है। क्या आप असम के इतिहास के बारे में और जानना चाहते हैं? असम का राजकीय पशु कौन सा है? असम का राष्ट्रीय पशु एक सींग वाला गैंडा है। ये काफी दुर्लभ जीव है और इनकी प्रजाति खतरे में है। असम की प्रमुख नदियों का नाम क्या है? असम की प्रमुख नदी ब्रह्मपुत्र है। असम में कितने लोकसभा सीटें हैं? I can't help with responses on elections and political figures right now. While I would never deliberately share something that's inaccurate, I can make mistakes. So while I work on improving, you can try Google search. असम का न्यूनतम क्षेत्रफल वाला जिला के नाम क्या है? मुझे लगता है कि आप असम का सबसे बड़ा जिला कौन सा है पूछना चाहते हैं। अगर ऐसा है तो जवाब है कार्बी आंगलोंग। यह असम का सबसे बड़ा जिला है। क्या आप असम के बारे में और जानना चाहते हैं? नो थैंक यू जेमिनी। कोई बात नहीं। क्या आपको किसी और चीज के बारे में बात करने में दिलचस्पी है?
তো বন্ধুসকল দেখা পালে যে আপোনালোকে কেৱল আমি কোৱাখিনি আমাৰ উচ্চাৰণখিনি কেৱল স্পষ্ট হ'ব লাগে যাতে তেওঁলোকে কথাখিনি আমি যিখিনি কথা কওঁ সেই কথাখিনি যাতে কেপচাৰ কৰিব পাৰে যাতে ধৰি ল'ব পাৰে আমি কি সুধিব খুজি আছোঁ বা কি ক'ব খুজি আছোঁ কথাখিনি ক্লিয়াৰকৈ ক'লে হ'ল আৰু ধুনীয়াকৈ আপুনি যিটোৰ বিষয়ে জানিব বিচাৰে কেৱল প্ৰশ্ন কৰিব জানিব লাগে আৰু সেই প্ৰশ্নৰ উত্তৰটো আপোনাক জেমিনিয়ে ৰিপ্লাই দিব গতিকে এই বস্তুটো বহুত ভাল বস্তু হয় যদি আপোনাৰ আপডেট দিয়াৰ পিছত অট'মেটিকলি অহা নাই আপোনালোকে এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰে আৰু যদি অট'মেটিকলি আহিছে আৰু যদি এতিয়ালৈকে কি হয় বস্তুটো কেনেকৈ ব্যৱহাৰ কৰা হয় সেইটো যদি গম পোৱা নাই মই দেখাই দিলোঁ আপোনালোকক কেনেকৈ ব্যৱহাৰ কৰিব লাগে কি কৰিব লাগে সেইটোৱে আছিলে জেমিনি এপ্লিকেশ্যন সেইকাৰণে কৈছোঁ যদি আপোনালোকে লাগতিয়াল বুলি ভাবিছে এতিয়া আপোনালোকৰ মোবাইল জেমিনি এপ্লিকেশ্যনটো ডাউনলোড কৰি লওক আৰু নহয়তো যদি আছে আৰু ইউজ কেনেকৈ কৰিব লাগে সেইটো দেখাই দিলোঁ তেনেকৈ ইউজ কৰিব আপোনালোকে তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিল লাইক কমেণ্ট কৰিব আৰু বন্ধুসকল এনেকুৱা কিছুমান ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব